요즘 시대의 속담, 현대판 속담 시리즈입니다. 젊어서 고생은 늙어서 신경통이다. 민물이 맑아야 세수하기 좋다. 오르지 못할 나무는 베어 자빠트린다. 호랑이한테 물려가도 운 좋으면 산다. 작은 고추가 맵고 수입 고추는 더 맵다. 버스 지나간 뒤 손 흔들면 애들이 웃는다. 예술은 지겹고 인생은 아쉽다. 고생 끝에 골병 든다. 아는 길은 묻지 말고 그냥 가라. 4단계 3년이면 보신탕 갑니다. 가다가 중재하면 일행에게 욕먹는다. 길고 짧은 것을 꼭 대봐야 할까. 옷은 새 옷이 좋고 님도 새 님이 좋다. 부싸움 때 한 말을 새겨듣는 사람과는 상종도 말라. 영감님 주머니 또는 내 돈이요. 아들 주머니 또는 사돈내 돈이다. 남의 서방과는 살아도 남의 새끼는 못 드리고 산다. 부부과는 낮에는 점잖어야 하고 밤에는 잡스러워야 한다. 헌신하면 헌신작 된다. 가는 말이 고우면 호구 취급 당한다. 잘생긴 놈은 얼굴값 하고 못생긴 놈은 꼴값 산다. 공부는 시술을 낳지만 찢기는 기적을 낳는다. 즐길 수 없으면 피하라. 일찍 일어나는 새는 늙은 새다. 개천에서 욕난 놈은 반드시 순놈이다. 내일로 미뤄도 될 일을 굳이 오늘 하겠다고 악쓰지 마라. 예술은 비싸고 인생은 더럽다. 성공은 1, 5의 재능에 99, 5의 돈과 100으로 얻어진다.